안녕하세요. 깊은 인생 힐링 사주의 뱃쌤입니다. 오늘의 문장은 추명가 샵 063입니다. 무기일생 다 금수목 비위 약해 걱정되고 경신일생 다 봉하는 천식 혈질 해수기라. 문장 해석입니다. 무기일간이 금수목을 많이 만나면 비위가 약해서 걱정되고 경신일간이 화를 많이 만나면 천식, 혈질, 기침기가 있다. 핵심 단어입니다. 비위, 지라와 위를 말하며 음식을 먹고 싶은 생각도 의미합니다. 천식, 숨이 가쁘고 기침이 나며 가래가 심한 병입니다. 혈질, 혈액의 질병, 해수, 기침을 한방에서 이르는 말입니다. 명리 포인트입니다. 무기일생 다 금수목. 무기토는 위치로는 중앙이고 오장육부로는 비장, 위장에 속합니다. 일간이 무기토인데 주중에 금이 많으면 토생금으로 토의 설기가 심하여 약해지게 되고 수가 많으면 토국수로 재를 극하느라 약해집니다. 일반적으로 토국수는 토가 이기지만 수가 왕하게 되면 수다토류라 오히려 토가 붕괴되어 쓸려 나가게 됩니다. 목이 많으면 목극토로 극을 당하니 토가 약해집니다. 또한 무기토가 일간이 아니고 연, 월, 시주 중에 어느 곳에 있더라도 토를 기준으로 재성과 관성을 많이 만나면 토가 약해지는 것으로 보아야 합니다. 경신일생 다 봉화는 지난 샵 61, 샵 62 문장의 내용에 더하여 추가적인 증상을 안내합니다. 경신금이 오장육부 중에 대장과 폐장에 속하게 되는데 일간이 경신금인데 일지나 다른 주 중에 화가 왕한 경우 즉 관살이 왕하게 되면 경신금이 더욱 약화되어 왕한 화의 기운으로 심장이 확장, 충혈되고 심장이 화극금으로 폐를 극하게 되어 폐의 기능을 방해하니 숨이 찬 병인 천식, 기침과 가래가 생기는 해수병이 생기게 됩니다. 오늘의 한 줄, 무기일간이 금, 수, 목을 많이 만나면 비위가 약해서 걱정되고 경신일간이 화를 많이 만나면 천식, 혈질, 기침기가 있다. 구독과 좋아요는 큰 힘이 됩니다. 다음 문장도 곧 이어가겠습니다.